秀，先到該片坐等，休息一下。 唯有牽那從我心事啊，就係那秀啊，他一人啊。就係平地啊，陳桂英啊，難來食啊關啊，大山啊林啊。 岳父，你講麼个話？麼个在呀歸，歸個毋知呀，出歸就話佢呀，名字起呀，比上啊回，連累呀，佢呀，你娘啊，毋罵佢，這道理啊，嫁个就愛隨个走，嫁狗就愛來跈狗，夫唱婦隨不能分。嫁分佢富啊里，滿山啊走啊。 山遙路遠，我妻愛跈𠊎走。好，好，𠊎个好賢妻呀！ 又恨討啊个呀，好妻呀賢郎。 父愛行啊事，秀愛聽啊， 隨風食啊苦，你山外去開墾啊。 老二強啊苦，𠊎願見啊。 且看青山山極深。 且看松林樹極長。 且看這片大愛金剛屋。 且看佢，且看佢南部西洋啊風啊。阿二哥，阿二哥， 失敗，𠊎還恅著你毋記得咧。 哎呀，𠊎四處都愛尋你啊！欸，這係二嫂啊？ 係啊，秀妹，這係吾餔娘啦。叔伯，這係𠊎个好朋友。 二嫂好，阿二哥啊，你盼得分二嫂去山肚啊？ 係𠊎自家愛跈佢。 哦，恁樣，該就來去，好，來去。 𠊎个發夢，阿二摎叔伯，阿二！ 發源哥！ 阿二啊！ 發源哥！發源哥！ 阿二，恁久無看著，你有好無啊？ 這係𠊎平常時摎你講个，𠊎个好朋友同年哥姜發源啊！發源，這个係阿嫂啊！ 阿嫂！阿二，你毋係講愛開墾？這片無幾遠就係田寮坑啊！𠊎渡你去該片看看啊咧。 好， 來去，來去！想𠊎阿二，來臺做長年20年，就在今年10月半，愛告別下山，一擔大籮多米食，披鼓文唱老移山。阿秀把子後背肩，拜別兩老，阿親送𠊎伯公亭。一送再送難捨情，念念行過猴衝嶺，正知跈來兩條羊，一路跈到石榴山，正係呀。 一路行來，一路看來，東海螞蟻該片光。關東投降可惡，瘋狂兵漢來五指山，大愛看到來我公子，後出落行到草山，風樹橋頭來搶走行。面前就啊，嘿呀，石榴啊，山。哎呀，這位看來，山無幾高，林無幾深，坑內還有流水聲，開墾以來，應該做得囉。阿秀，你試著仰般？阿秀。 開墾山河一大片。 種植林園，此山間。 千秋事業，寧生子，三芒搭邊，千萬 阿姆，後來開墾敢有成功無？ 當然有啊！ 哇！阿爸阿姆還厲害喲！乖，倈仔真乖。 阿姆，𠊎也愛像阿爸共樣，去練武、寫文章，做隻有用个人。 好，好，好。 阿姆，阿姆，阿爸問你準備好吂？愛去摎姐公拜壽咧。 著啊，𠊎兜忒歡喜，煞毋記得咧。叔叔啊咧，摎佢去拜壽。 好。還會呢？ 聽講係厥細郎妹仔麼个。 厥細郎妹仔？仰子看過呢？ 聽講兩公婆盡煞猛，會抽會算會牽家，十過年吂有轉外家。 係無？ 聽講細郎頭擺在五座頭，何克在屋下做蟲仔麼个。 正毋係咧，這下佢係石油山田寮坑个大頭家哦！祝福阿爸阿姆18年。祝福空叔身體健康，人安樂。 弟孫，喊姐公姐婆。姐公姐婆，恁乖哦。 喊叔公。 叔公。 乖，乖。弟孫啊，今年幾多歲了啊？10歲了。 可有認真讀書啊？ 阿爸，平常時曾先生有教佢讀書，來，弟孫，念分姐公聽。 時時興奮，福語頓頓，時運增光，多見多聞，講經毋講古，五穀補心經。 好，好，好！ 弟孫還慶，若姆就有恁煞心，丈母娘一嫁出去就無轉門，搭搭13年，到今正看著。 阿二啊，恁多細人仔出世，該山林壁角，到哪位請產婆啊？ 無，接生、斷臍、洗湯，全部係𠊎自家來个。 阿秀啊，囡仔窮，冰霜啊，親啊，十年啊，歲啊，月啊，親見啊，親。上山讀書是開靈，由來西莊土地親，石榴山田田寮園，好得有神為上親，為到留分子孫身。全部分啊命啊，托命啊，救。阿二啦，哥啊，來山石來鬥石台，腳下來食一子，摎𠊎用藥來除𠊎貓，除𠊎窮困來生寬裕。一家燒暖就毋怕事愁，會除會算會牽家。講聲阿那秀啊，好死也該。阿秀，辛苦你了。 愛行100里正，99里，還算正行到一半哦。 係啊！簡單來不簡單，不啊簡單，民訓16過臺灣，毋驚艱苦，毋驚難，開山打那開墾，沙柳山，平和出